ท่านกำลังฟังเสียงธรรมเทศนาจาก หลวงพ่อชา สุภัทโท ในฉบับปรับปรุงคุณภาพเสียง และไม่มีโฆษณาคั่นกลางตลอดการรับฟัง และหากว่าธรรมะนี้เป็นประโยชน์ ขอเชิญท่านร่วมบุญเผยแผ่ธรรมะนี้ โดยการกดถูกใจ หรือพิมพ์คอมเมนต์อนุโมทนาบุญในคลิปนี้ด้วยนะคะ มาแล้ว พากันเลาะดูวัดดูวาที่อาศัยนั่น ก็พากันเห็น เห็นขี้ดิน บ้างเห็นต้นไม้ บ้างเห็นอิหยังต่างๆ นานา แต่ความเห็นทั้งหลายเหล่านี้ละ เป็นต้น เป็นความเห็นภายนอก บ่แม่นภายใน เป็นเห็นด้วยมังสาจักษุ คือเห็นด้วยตาเนื้อของเรา ใครไปก็พากันเห็น ฉะนั้น ก่อนที่มีแต่ตาเนื้อของเฮานั่น คือตาธรรมดาเฮานี่นะ มันเอาเฮาพ้นทุกข์บ่ได้หรอก หมู่นี้ก็ดี นั่นเห็นแล้วก็ยับไว้บ่ได้ ยั้งไว้บ่ได้ ถ้าตาในเฮาบ่มี ตาในนี่คือตาใจ คือปัญญา เรียกว่าปัญญาจักษุ คันมีตาในกับตาใจ แล้วพร้อมกันทั้งสองอย่างนี่มันก็ไปได้ คันบ่มีสิ่งเหล่านี้ก็ไปบ่ได้ ตารถยนต์ ถึงมันหุงออกที่ตามันน่ะ แต่รถยนต์มันบ่เห็นหุงหรอก แล่นไปจั่งซั้นละ ทั้งแสงออกแก่ตามัน มันก็บ่เห็นนี่ บัดสิเห็นเป็นคนผู้ขี่ผู้ขับนี่หรอก เห็นหุงแหม รถยนต์น่ะงมฟ้าไปซื่อน่ะ หุงอยู่ตัวตามันยังบ่เห็นนี่ ฉันใด ตาที่เฮาคือกันนั่นละ ตาเนื้อเฮานี่ มองเห็นซื่อๆ เห็นคนมันก็บ่ถึงคนเลย เห็นคนบ่ถึงคน เห็นคนไปฮักคน เห็นคนไปซังคน จั่งซั้นเด้ คันตานี่เป็นจั่งซั้น มันบ่เห็นหุงอีหลีดอกเฮา เห็นอิหยังทุกสิ่งทุกอย่างก็คือกันนั่นแหละ มันบ่เปลี่ยนไป เพราะมันมีแต่ตานอก เห็นวัตถุเข้าของเงินทองจั่งซี้ล่ะ อันเพิ่นว่าบ่แม่นของเฮา บ่เป็นแก่นเป็นสาร ก็แต่ว่าเป็นของเฮาอยู่หั่นแหละ ผู้นี้ก็ดี เถียงเพิ่นอยู่บ่เซา ผู้ใดเถียงบ่แพ้จนไห้ เบิ่งแหน่ โง่หลาย มันเสียก็ไห้นั่นติล่ะ ของมันบ่แม่นมันก็ไห้แหละ มันโทษ มันมีโทษ นั่น จั่งซี้ล่ะ ตาอันนี้เฮา มันเป็นจั่งซี้ ตาอันนี้มันบ่เห็น จำว่า อาตมาว่าคือตารถยนต์ มันฮู้ออกจากตารถยนต์ รถยนต์บ่เห็น เห็นแต่คนขี่รถยนต์ คือสิเห็นหุง เฮานี่คือกัน อาศัยตานี่อย่างเดียวนี่บ่ฮู้จักดอก คันเห็นตานี่ก็เห็นรูปอันนั้นก็ฮักรูปนั้น เห็นรูปนั้นก็ซังรูปนั้น แล้วบ่ค่อยสบายอกสบายใจ นะ เป็นตาบ่แน่บ่นอน ตาบ่สบาย ตาอันนี้ขนแต่ความทุกข์ ความยาก ความลำบากมาใส่ตัวของเฮา ดิ้นๆ ร่นๆ อยู่จั่งซั้นแหละ กระสับกระส่าย มันเป็นอยู่จั่งซี้เด้ นะ คันตาอันนี้มันบ่เห็น หูนี่ก็คือกันเนี่ย บาดนี้ คันตาเป็น หูก็เป็นคือกัน หูก็เป็นคือกัน ฟังบ่ออกคือกันนี่ก็ดี คันเขาว่าดีก็ดีใจ จั่งซั้นเนี่ย คันเขาว่าบ่ดีก็เสียใจจั่งซั้นเนี่ย โลดไห้โลดหัวแต่นำสิ่งเหล่านี้ล่ะ ก็เพราะตาอันนี้ล่ะ หูอันนี้ล่ะ มันเป็นตา มันเป็นตาแต่บ่แน่นอน เดี๋ยวเห็นรูปบ่ถึงรูป ฟังเสียงบ่ถึงเสียง ดมกลิ่นบ่ถึงกลิ่น ลิ้มรสบ่ถึงรส บ่ฮู้จักถึงความเป็นจริงของมัน ฉะนั้นเราจึงอาศัยเวทนา สุขเวทนาขึ้นมา เราก็พากันทุกข์ ทุกข์เวทนาเกิดขึ้นมา เราก็พากันทุกข์ เราก็พากันยาก นำสิ่งทั้งหลายเหล่านี้ล่ะ ฉะนั้น พระบรมศาสดาของท่านจึงได้สอนว่า ไอ้ตานี่มันเป็นของใช้บ่ได้ดอก มันเป็นรูฟอกเก่าๆ ไปซื่อๆ นี่ เป็นของใช้บ่ได้ ฉะนั้นอาศัยตาในเป็นตัวปัญญา ปัญญาก่อนสิเกิดขึ้นได้ ต้องอาศัยการได้เห็น การได้ยิน หรือการได้ฟังต่างๆ ความได้เห็น หรือความได้ยิน หรือความได้ฟังนี่แหละ เราจะได้เอาไปพินิจ หรือไปพิจารณา เห็นได้ นะ มันสิเกิดมาจั่งใด นะ มันสิเกิดมาจั่งใด ไอ้มังสาจักษุ ปัญญาจักษุ ตาในมันเกิดมาจั่งใด อาการมันเกิดนั่น มันสิเกิดคือกันกับ ก็ออกก็มีมีดเล่มหนึ่ง มีดขี้ถือบ่ได้ฝนจักเทื่อนี่ ไปฟันไม้ จั่งซั้น ฟันไป ฟันไป นะ มันก็บ่เข้า บาดนี้มันบ่เข้า ไม้น่ะ คันผ่านั่น มีดนั่นบ่เข้าว่าซั่น มันก็สอดถึงใจมา ว่าซั่นนะ มันสิมาลูบประคบมันเนาะ คันลูบเบิ่งว่าศีลบ่มีบ่ มันสิว่าเลยบาดนี่ มันไปจั่งซั้นเลย ก่อนมันสิเกิด บ่ทันไป มันสิค้านไป ฟันอยู่หั่นแหละ ฟันอีก มันก็หนักใจอยู่หั่นแหละ มันก็บ่เข้าอยู่หั่นแหละ มันก็บ่งาม น้อยก็ถอดมาเบิ่งอีกจั่งซั้นแหละ มันอยู่ในใจให้มันซิ่งอยู่หั่น มันบ่เข้าแล้ว หาหินก่อน แน่ สองเทื่อ สามเทื่อ ทนบ่ได้เลย เอาหาหินมาฝน อาการที่มันเกิดปัญญา มันประสบเหตุจั่งซั้นเกิดขึ้นมา จนหาหินมาฝนได้ ผ่าก็คมได้ ฟันได้ ทำงานได้ สบายได้ นี่ ปัญญาก่อนมันจะเกิดจั่งซั้น ฉะนั้นฉันใดพวกเฮาทั้งหลายนั้น ที่ท่านปลัดนั่น เพิ่นมาตั้งข้อวัตรปฏิบัติขึ้นนั่น เดี๋ยวดี ดี ของทั้งหลายเดี๋ยวนี้มีอยู่นะ ยังมีอยู่เด้ สิ่งทั้งหลายยังมีอยู่ ธรรมะคำสั่งสอนของพระสัมมาสัมพุทธเจ้านั่นยังมีอยู่ เป็นของมีอยู่เด้ แต่เฮาบ่พากันเฮ็ดซื่อๆ บ่ทันขาดยุคขาดสมัยได้ ตำรับตำรายังมี ครูบาอาจารย์ยังมี การศึกษาเล่าเรียนกันก็ยังมีอยู่ในธรรมวินัยอันนี้เด้ บ่ได้หนีไปไสเด้ สอบก็อยู่ ประธานกันก็เอาข้อปฏิบัตินี่เด้ มาเฮ็ดมาทำกันอยู่นี่เด้ บ่แม่นอื่นไกล แล้วก็หมายความว่ามันยังมีอยู่ ข้อวัตรยังมีอยู่ แล้วก็เป็นของทำได้ง่ายๆ บ่เป็นของทำได้ยาก เป็นหยังจั่งว่าง่าย มันง่าย พอเอา พระพุทธเจ้าน่ะคือกันกับเพิ่นมีสวนไว้เนี่ย สวนเพิ่นมีเขาไว้ เพิ่นปลูกไว้แล้วเด้ บักม่วงน่ะปลูกไว้แล้ว ผลไม้ปลูกไว้แล้ว มันใหญ่แล้ว มันเป็นหน่วยแล้วได้ น่ะ แล้วเพิ่นมาบอกเขาว่าพากันเข้าไปสวนนี่นั่น หมากไม้ เฮานี่มี นั่น ปาดกินแหน่ เท่านั้นได๋ บ่แม่นของยากดีๆ เด้ เฮารับมีดนำเพิ่นแล้วก็ไปปาดบักม่วงกินเท่านั้น จั่งมาสิยากเฮา คันแม่นเฮาได้ไปปลูกเองมันสิบ่โพดโธซะบ่ อันนี้เพิ่นเฮ็ดไว้แล้ว ศีลเพิ่นก็เฮ็ดเอาไว้เลยเด้ เพิ่นบอกไว้แล้ว ให้สังรวมกาย สังรวมวาจา สมาธิ เพิ่นก็บอกเอาไว้แล้ว ปัญญาการพิจารณา เพิ่นก็บอกให้เบิดทุกอย่างแล้ว มันมีปั๊บทุกอย่างน่ะ ยังแต่เฮานั่นน่ะ มันชั่ว สิย่างก็ไปสวนเพิ่นหั่นเนี่ย ไปนั่งขัดสมาธิปาดกินบักม่วงอยู่หั่นก็สิขี้ร้ายเอาแต่บ่ ให้พิจารณาเบิ่งดู อาตมาว่ามันโชคแก่เฮาหลายเลยเด้ ปัดเดือนนี้มันสิมีบ่ เขาแต่งใส่ตีนใส่มือว่าเดียว ให้ไปจับใส่ปาก นะ อาตมาว่ามันง่ายแล้ว ไทเฮามันง่ายหลาย เดี๋ยวเฮาพากันคิดผิดซื่อๆ ดอก คิดบ่ถูก มันเมาในวัย มันเมาในชีวิต มันเมาในทรัพย์สมบัติ มันเมาในลาภในยศทั้งหลายเหล่านี้แหละ มันบ่กล้าเข้าไปในสวนเพิ่นนั่นเนี่ย มันไปว่มแต่ทางนอกพุ้น มันก็ไป อย่างป้อออกแม่ออกเฮานี่ก็คือกันฉันใดล่ะ บ้านหนึ่งเมืองหนึ่งนั่นสิมีศีลห้าศีลแปดจั่งซี้ก็ โอ้ย นี่จะแม่นยากหลาย ยากเอาแท้ๆ คันว่าให้เพิ่นรักษาศีลห้าแล้ว โอ้ย ตาย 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 เพิ่นว่าดอก ตาย ผู้นี้บ่ได้ยากที่ตายแท้ๆ นี่จะมันชั่วหลาย มันง่าย ง่าย มันง่าย นี่แหละเพิ่นว่าเห็นดีเป็นชั่ว เห็นชั่วเป็นดี เห็นผิดเป็นถูก เห็นถูกเป็นผิด เฮาทั้งหลายแล้วบ่รู้จักหนทาง ทางสิไปเฮาเลยว่ามันหกซะ เลยบ่กล้าเฮ็ดบ่กล้าทำแล้ว แต่เฮาน่ะ นบเอาแต่บุญ นบเอาแต่กุศลนั่นน่ะ จะให้มันเกิดมา มีมาโลด จั่งซั้น อาตมาว่ามาพิจารณาเบิ่งดู บ่แม่นแนวยาก บ่แม่นแนวลำบากเท่าใด แต่เฮานั่น การรักษาศีลรักษาธรรม การประพฤติปฏิบัตินี่ บ่แม่นสิไปเรียนอิหยังให้มันมากมันมายก่ายกองจนว่ามันเหลือบ่ากว่าแรงเฮาหรอก คือสิ่งทั้งหลายมันมีอยู่นำเฮาเบิดซุแนว มันมีอยู่แล้ว มันมีอยู่เบิดอยู่นำเฮานี่ มันมีเบิดทุกสิ่งทุกอย่าง มันมีอยู่แล้ว เครื่องรับรู้ทั้งหลายมันมี พอแต่เฮามาศึกษาเรื่องของเฮาเท่านี้ละ ให้มันรู้จักได้ คือเฮาบ่รู้จักตัวของเฮานะ ธรรมนะ ธรรม มาปฏิบัติธรรม มาฟังธรรมนะ ธรรมมันอยู่บ่อนใดครับ สภาวะที่ตั้งไว้ สภาวะที่ทรงตัวมันไว้ เพิ่นว่าธรรม นี่ คือธรรมอีหยังมันอยู่นำเฮาเบิดทุกอย่าง รูปก็อยู่นำเฮา เวทนาก็อยู่นำเฮา สัญญาก็อยู่นำเฮา สังขารอยู่นำเฮา วิญญาณอยู่นำเฮา สิ่งทั้งหลายเหล่านี้แหละเรียกว่าธรรม เฮาบ่ฮู้จักว่าธรรมมันเป็นหยัง มาพิจารณาธรรม ซึ่งที่เรามีอยู่เป็นอยู่ในตัวของเฮา เฮาได้สำคัญว่าสิ่งเหล่านี้มันเป็นตัว เป็นตน เป็นเรา เป็นเขา พระศาสนาตรัสสอนว่าอันที่ตัวเรา สัตว์ บุคคล ตัวตน เรา เขานี่มันบ่มีดอก มันเป็นสภาวะ สภาวะธรรม สภาวะธรรมอันนี้ เพิ่นเที่ยงอยู่จั่งซั้นเด้ เพิ่นเที่ยงอยู่ เพิ่นบ่เอน เพิ่นบ่เอียง เพิ่นบ่ไป เพิ่นบ่มาหาไผ เพิ่นอยู่ซื่อๆ อยู่ตามเรื่อง นั่นคือสภาพตาของเรา หูของเรา จมูกของเรา ลิ้นของเรา กายของเรา ทั้งหลายเหล่านี้แหละ เป็นสภาวะที่มั่น เป็นสภาวะที่เที่ยง แล้วพวกเราทั้งหลายนั่นน่ะ สำคัญมั่นหมายผิดไป ที่เรามาอาศัยอยู่รูปร่างที่เฮาอยู่นี่ อาศัยว่าอันนี้เป็นตัว อาศัยว่านี่เป็นตน อาศัยว่าอันนี้เป็นเรา อันนี้ว่าเขา คือไปหมายแต่สภาวะอันนี้มาเป็นตัวเป็นตน เป็นเราเป็นเขา นะ สภาวะเหล่านี้นะ ที่เรียกสมมุติว่าสภาวะธรรม มันเป็นอยู่อย่างนั้น แล้วเฮานั่นสิมีอำนาจอีหยังสิมาจัดแจงธรรมเหล่านี้ให้เป็นไปตามอำนาจของเรานั่นบ่ได้ดอก อย่างเราเกิดมาได้จั่งซี้ บ่อยากให้แก่จั่งซี้ เอาลองๆ เบิ่ง บ่อยากให้เจ็บจั่งซี้ ก็ลองๆ เบิ่งติ บ่อยากให้ตายจั่งซี้ ก็ลองๆ เบิ่ง สภาวะอันนี้เพิ่นเที่ยงอยู่จั่งซั้น เพิ่นมั่นอยู่จั่งซั้น เพิ่นเป็นไปตามเรื่องตามราวของเพิ่นจั่งซั้นเด้ นี่เฮาทั้งหลายคันเกิดเพิ่นน่ะบ่อยากแก่ แก่บ่อยากเจ็บ เจ็บบ่อยากตาย นี่ เพราะสำคัญว่าสิ่งเหล่านี้เป็นตัว เป็นตน เป็นเรา เป็นเขา จั่งซี้ บ่ฮู้จักว่าเฮามาอาศัยอยู่ชั่วคราว นะ ในร่างอันนี้เฮามาอาศัยอยู่ชั่วคราว คันแม่นพูดถึงดินว่าซั่น บ่ทันมี น.ส. 3 ซั่น บ่ได้ บ่มีโฉนดโฉนดอีหยังพุ้น ร่างกายอันนี้ ให้อยู่ไปซื่อๆ นี่ มันอยากแตกมื้อใดก็แตกไป บ่อยากทำลายมื้อใดก็ทำลายไป ตาก็ดี หูก็ดี จมูกก็ดี ลิ้นก็ดี กายก็ดี แล้วแต่มันสิเป็นไปตามสภาวะอันนี้ อันนี้คือสภาวะธรรม เพิ่นตั้งไว้ เพิ่นทรงไว้ คือผมจั่งซี้ล่ะ เกิดขึ้นมามันก็ดำ ต่อไปมันก็ขาวนะ ทรงไว้จั่งซั้น แต่นี่ก็บ่ซัง เป็นอยู่จั่งซั้น เกศาคือผม พระพุทธเจ้าเพิ่นสอน โลมาคือขน นขาคือเล็บ ทันตาคือฟัน ตะโจคือหนัง นี่ มีสภาวะธรรมอันหนึ่งที่เรียกว่ากรรมฐานห้า เรามาพิจารณาเบิ่งดู มีพิจารณาเห็นสิ่งทั้งหลายเหล่านี้แหละ อันนี้ชื่อว่าธรรมะ มาพิจารณาธรรม เรียกว่าธรรมกรรมฐาน พวกเราทั้งหลายบ่เฮ็ดตามสภาวะเหล่านี้ตามเป็นจริงนั่นน่ะ เฮาจะพากันเดือดร้อน หรือกระวนกระวาย เป็นอิจฉาหรือพยาบาท แก่งแย่งซึ่งกันและกัน เพราะมาสำคัญมั่นหมายสิ่งทั้งหลายเหล่านี้ว่าตัว ว่าตน ว่าเรา ว่าเขา ว่ากู ว่ามึง จึงเกิดความโลภ จึงเกิดความโลภ จึงเกิดความโลภขึ้นมา เพราะความหลงบ่ฮู้จักตัวตนเหล่านี้เอง นั่น ก่อนจะบ่ฮู้จักตัวตนเหล่านี้เป็นหยัง บ่นำทางเข้าไปเบิ่งมัน บ่หาหนทางเข้าไปเบิ่ง ให้มันบ่แม่นตัวแม่นตนดอก ก็บ่ได้ยิน บ่ฮู้จักเข้าไป นั่น มรรคคือหนทาง ศีลคือหนทางเส้นหนึ่ง สมาธิก็อันหนึ่ง ปัญญาอันหนึ่ง มีหนทางเข้าไปเบิ่ง หนทางเข้าไปส่องเบิ่ง ย่างเข้าไปเบิ่งธรรม ย่างเข้าไปหาธรรม พิจารณาธรรม จะต้องมีเครื่องอุปกรณ์ทั้งหลายเหล่านี้ซะก่อน ประหนึ่งว่าคือกันกับเราทำนา คันเว้าเรื่องเฮ็ดนาดอกง่าย เฮ็ดนากินข้าวดอกเว้ย ว่าเท่านี้ เว้าเท่านี้มันง่าย บัดหาเฮ็ดอีหลีจะมีหยังแหน่บาด บ่จักขาน บ่จักไถ บ่จักเข้าปลูก ปลูกแนว บ่จักงัว บ่จักควาย บ่จักทุกสิ่งทุกอย่าง อุปกรณ์มัน คันว่าเฮ็ด แต่เฮ็ดนาดอกว่าซั่น เท่านี้แล้วโลด มาหาเฮ็ดดีๆ ว่าซั่น โธ่ บ่แม่นของบ่อยๆ จั่งแม่นหยังแหน่ ฉันใด ก็สิได้เข้ามากิน ก็ฉันนั้น การปฏิบัติธรรมก็คือกันฉันใด คันบ่ไปปฏิบัติธรรม หรือไปฟังเทศน์เอาบุญ เอาบุญบ่จัก ให้มี ให้รู้จักเครื่องอุปกรณ์มันซะก่อนเด้เฮา เพิ่นว่าทำกาย ทำกายแล้ว สร้างกายแล้ว ให้บริสุทธิ์ สร้างวาจานี่ให้บริสุทธิ์ซะก่อน นั่น สร้างทั้งสองอย่างนี่ให้บริสุทธิ์แล้ว เพิ่นว่าศีล สังวรกาย สังวรวาจา เรียกว่าศีล ศีลนี่นะ ศีลนี่ แล้วเรารักษาวงรอบๆ ไป คือกันกับเฮาไปสาปลา เอาไปปัด เอาไปปาดคูมันซะวงรอบ รอบ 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 รอบไป เท่านี้ได้ เท่านี้ละ บ่ทันหวังว่าสิบกได้ศีลนี่ไปอีก พอแต่บ่ให้น้ำทางอันใดเข้ามาเท่านั้น น้ำเท่านี้ไหลออกไปแล้วนะ น้ำยังอยู่คือเก่า แต่มันมีคูกั้นอยู่เท่านั้นล่ะ นั่น เป็นไงบ่เป็นตาฟังอันเนี้ย แม่นเอิ้นกันมากินข้าวว่าซั่นกะ จนอิ่มแล้วซั่นซ้ำนะ เอิ้นแนวบ่ม่วนนั่นหลาย ใจบ่ดี แม่นสิทำทางกายว่าซั่น คันบ่แม่นหยัง คันฮ้ายมาดอก ครัวแต่ค้อน ครัวแต่ไม้ แต่สาก แม่นสิเว้าก็บ่ม่วน แม่นสิย่างก็บ่งาม คันฮ้าย เป็นลูกเฮา คือตัวเฮาฮ้ายบ่ ย่างนำเฮือน ตบ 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 เตะถ้วยเตะชามไปทั่วนั่นนี่ นั่น คันมันบ่ดีเด้ คันมันดีแล้วมันบ่เป็นหยังจั่งซั้น ความดีทั้งหลายแหล่เหล่านี้น่ะ เอามาปฏิบัติ มันดี สร้างความดีขึ้นมา นั่น เมื่อความดีขึ้นมาแล้ว มันก็สงบ ความชั่วทั้งหลายมันสงบจากเฮา สงบจากทางกาย สงบจากทางวาจา เมื่อกายวาจามันบ่เกิดขึ้นมาแล้ว ใจเฮามันก็สงบ ความสงบนั่นเนี่ยเป็นต้นมันมั่น เฮ็ดหยังก็สังวรอยู่ เฮ็ดหยังก็สังรวมอยู่ เป็นต้น ใจมั่นในข้อวัตรข้อวา ใจมั่นในศีลในธรรม อันนี้ก็ชื่อว่าเป็นสมาธิชั้นหนึ่งอยู่เด้ สมาธิชั้นมีอยู่ นั่น เมื่อใจสงบระงับจั่งซี้แล้ว อาการเหล่านี้มีอยู่ทุกอิริยาบถซะแล้วนะ เห็นสัตว์ เห็นมนุษย์ เห็นคนจน คนทุกข์ คนฮั่ง คนมี คนดี คนร้าย เห็นสัตว์สาวาสิ่งทั้งหลายทั้งปวงเหล่านี้แหละ นะ เกิดเมตตา เกิดกรุณา เกิดมุทิตาขึ้นแล้ว บาดนะ มองไปเบิ่งเพิ่นก็สิคือเฮา เบิ่งเฮาก็สิเพิ่น เบิ่งสัตว์ก็สิคือคน เบิ่งคนก็สิคือสัตว์ ทั้งหลายทั้งปวงน้อมออกน้อมเข้าใจนี่ ตกอยู่ในสภาพความสงบระงับ เยือกเย็น ปัญญาเกิดพินิจพิจารณา ส่องเห็นหนทางของเฮาที่จะไปได้ เลิกได้ ละได้ พยายามไปจั่งซี้ ใจมีความเยือกเย็น นั่น เมื่อใจมีความเยือกเย็นจั่งซี้ ใจเฮานั่นมันสว่างไสว มันออกจากที่มืด คือกันกับพระอาทิตย์พระจันทร์ ออกจากที่มืดมันก็สว่าง จิตใจของเราเมื่ออันมันบ่สงบบ่ระงับโดยเป็นต้น มันมืด มันมัว นั่น ฉะนั้นเมื่อประพฤติหรือปฏิบัติเข้าไปแล้วนะ บ่แม่นว่าสิไปเอาชาติหน้า ชาติใน ชาตินั้น ชาตินี้เด้ พ่อแม่ออกเฮา เอาชาตินี้ละ ชาติเดียวนี้ ชาติมีอยู่เดียวนี้ ขึ้นจากนรกก็ขึ้นเดี๋ยวนี้แหละ เอ้า เมื่อใดใจของเรานั่นน่ะ มันประกอบไปด้วยความผิดอยู่ มันเกิดมาจากกายวาจาของเรา โทษมันมีอยู่ ใจขุ่น ใจมัว ใจเศร้า ใจหมอง ใจคด ใจเลี้ยว ใจอิจฉาพยาบาท ใจหนัก ใจหน่วง ใจง่วง ใจเหงา ใจนี่ยุ่งกระวนกระวาย ทั้งหลายทั้งปวง มีแต่แสนทุกข์แสนยากแสนลำบาก นั่นแหละ บุญมีบ่ล่ะ บ่มี ทุกข์ ตกนรก ทุกข์ คือซะแหละ นี่มันทุกข์ มันโกยแต่กองทุกข์มาใส่เจ้าของเนี่ย มันจะยืนก็เป็นทุกข์ มันจะนั่งก็เป็นทุกข์ นอนก็เป็นทุกข์ นั่น อย่าไปถามหามัน นี่ปัจจุบันนะครับ ของเรามีอยู่ นะ เป็นหยังมันของมันเละอยู่หั่นแหละ มันมีโทษ จิตมีโทษจะเป็นจั่งซั้น จิตบ่มีโทษบ่ได้เป็นจั่งซั้นหรอก นั่น เมื่อเราภาวนาถิ่มทั้งหลายสิ่งเหล่านี้ออกแล้วนะ จิตของเราเบา สว่าง บริสุทธิ์ สงบระงับ โทษทั้งกายทั้งวาจาของเราบ่มี อดีตที่ทำมาแล้วก็ละแล้ว อนาคตเป็นต้นก็บ่ได้หมายมัน ปล่อยมันขึ้นมา ปัจจุบันเฮาก็ละอยู่แล้ว อันนี้โดยสบาย โดยสบายสบาย คิดเบิ่งโทษทั้งหน้าก็มี ทั้งหลังก็ละมาแล้ว ปัจจุบันนี่ก็ละ ปฏิบัติอยู่ต่อๆ ไป บ่มีบ่อนใด ทั้งซ้ายก็บ่มี ทั้งขวาก็บ่มี ทั้งหน้าทั้งหลังบ่มี มันสบาย ความสบายหั้นนี่แหละ แม่ออกเฮา สบายสงบจากความชั่วทั้งหลาย นี่ บ่มีทุกข์บ่มีโทษ นั่น อันนี้คือใจของเฮาเป็นต้น ถึงความสุข ถึงความสงบ ถึงความระงับ ปราศจากโทษ พวกเฮาทั้งหลายคือกันฉันใด คำที่ว่าบุญกุศลทั้งหลายนั่นแน่ นะ คือความสงบ แม่ออกเฮา พ่อออกเฮา แต่ท่านปลัดก็ยังว่าจำศีลให้ภาวนา ทำกรรมฐาน ทำกรรมฐานหาความสงบนะครับ ยอดบุญทั้งหลายคือความสงบนะ ความสงบออกจากกาย จากวาจา จากใจ มันสงบจากโทษต่างๆ มันสบาย เมื่อพระบรมศาสดาของเราท่านตรัสรู้แล้ว ท่านเทศน์กระโดดดอก เทศน์เรื่องบาปกันนะ กามสุขัลลิกานุโยโค อัตตกิลมถานุโยโค ทางหนึ่งมันหย่อน ทางหนึ่งมันตึง ทางสองอย่างนี่ มันขัดต่อใจมนุษย์ทั้งหลายเลยทีเดียวนะ ซึ่งมันถีบมันเตะ ซึ่งมันก่อกวนมนุษย์สัตว์ทั้งหลายทั้งปวงอยู่ตลอดกาลตลอดเวลา เพราะของทั้งหลายเหล่านี้เอง ท่านก็ได้ยกกามสุขัลลิกานุโยโคขึ้นมา อัตตกิลมถานุโยโคขึ้นมา แสดงโลด เพราะสิ่งเหล่านี้นะ เพื่อจะเห็นหยัง ให้เห็นสัมมาปฏิปทา ให้เห็นสัมมาปฏิบัติ นั่น คันมันเป็นกามสุขัลลิกานุโยโค อันนั้นมันเป็นทางที่ลามก อัตตกิลมถานุโยโค อันนั้นก็เป็นทางที่ลามก บ่แม่นทางของสมณะ พระบรมศาสดาท่านยกทั้งสองขึ้นมา เพื่อจะเห็นว่ามัชฌิมาปฏิปทา มัชฌิมาปฏิปทานั่น คือสายกลางๆ สายกลางจั่งใด บ่จักฮอดกลางเลยซะเฮา ชวนกันมาปฏิบัติมาว่ามาปฏิบัติ แต่เฮาปฏิปทาเอาพอดีพอดีเถาะ เที่ยงใดมันก็ขาด ยามใดมันก็ข้อง เพราะว่าเอามันพอดีพอดี จักพอดีส่ำใด อันเพิ่นน่ะ บ่ฮู้จักพอดี พอดีเพิ่นน่ะเด้ บ่พอดีของทางพระพุทธเจ้าเด้ นั่น คันกินเหล้าก็กินพอดี บ่เป็นหยังดอก ไปซั่นเด้ เอาพอดี บ่ให้เมาหลาย ว่าจั่งซั้น เพราะบ่รู้จัก นี่คือกันน่ะ หลงเจ้าของคือกัน เฮาบ่อยู่นำสังขารร่างกาย คือโรงแรมของสังขาร บ่แม่นของเฮา คันนำมาอยู่หลายขนาด แต่ว่าตัวว่าตนว่าเราว่าเขา ไปเที่ยวนำสังขารอยู่เหมือนกัน แล้วว่าให้เขานี่ ความเป็นจริงเนี่ย เจ้าของโรงแรมเนี่ย มันถือของเขา เฮาไปพักโรงแรมเนี่ย ไปโกงเขา เราในทางที่ดี แต่สังขารน่ะมันแม่นน่ะ เขาเป็นสังขารอยู่ที่ มีความเกิด มีความแก่ มีความเจ็บ มีความตาย เป็นธรรมดา ต้องแต่เขาอยู่จั่งซี้ คันเฮาไปอาศัยอยู่หั่น เพิ่นว่า ขาเข้าตัว แขนเข้าตัว อิหยังก็ของข้อยตัวหมด โดยว่าแต่คันตัวเบิดว่านี่ แน่ มันสิหลงจั่งซั้นได้ พอปานกับบุรุษผู้ที่ไปเอาโรงแรมเขาว่าบ้านเฮาเนี่ย หลงเพราะปานนั้นแล้ว อันนี้ก็คือกันนั่นแหละ เพิ่นจั่งให้มาภาวนา พิจารณา คันบ่รู้จักมันนี่ทุกข์ไว้ออก ทุกข์ไปแต่ละ ลำบาก แล้วเฮามาเฮ็ดให้มันแล้วบ่ได้ พระพุทธเจ้าว่า มันของบ่เที่ยง ของบ่มั่น มีหยังทุกสิ่งทุกอย่างเนี่ย พอออกกัน อันไหนพอออกฮัก อันนั้นน่ะพอออกสิทุกข์นำมันน่ะ ฮักอันไหนทุกข์นำมันน่ะ นะ มีอันไหนก็ยากนำมันน่ะ เพิ่นว่าจึงบ่ให้มันมี เฮาก็บ่มี ตัวตนเราบ่มี ให้มันเป็นสังขารซะ นะ ของเขาของเราบ่มี เป็นสมบัติของโลกซะ เฮามาเช่าซื่อๆ ใช้ซื่อๆ ใช้ไป คือกันกับพวกชาวเมืองอุบล ชาวเมืองหัวลิน ไปเช่าบ้านเขาอยู่น่ะ เช่าบ้านเนี่ย อยากขายยาก็ขาย ขายแนวอยู่แนวกินก็ขาย อยากตัดเสื้อตัดผ้าก็ตัด พอได้อยู่ได้กิน นั่น หากบ่หลงว่าบ้านเฮา เช่าเขาอยู่ หาได้เงินมาก็ผ่อนให้เขา ค่าเจ้าของบ้านเขา คันเขาว่าให้หนีก็หนี ของเฮาไปเช่าเขาอยู่จั่งซั้น เขาว่าให้อยู่ก็อยู่ เขาว่าขึ้นราคาอีกปีนี้ก็ขึ้น เขาว่าลงก็ลง ของบ้านเขามีเจ้าของเว้ย เฮาก็หากินไปจั่งซั้นแหล้ว หากินไป คันมันสิหัวเจอหัวเฮาแน่ เฮาก็มุงเอาแน่ เฮ็ดเอาแน่ ไปซ่อมไป แต้มไป สังขารคือกัน อยู่นำเพิ่นคือกัน คันเจ็บหัวนี่ก็เอายามากินแน่ คันปวดท้องนี่ก็เอายามากินแน่ เหยาไปจั่งซั้นแหละ ยาไปจั่งซั้นแหละ หยุดไปจั่งซั้นแหละ พอปานนั้นแหละ นั่น บัดที่ซ้ำก็ อันแม่นของเจ้าของบ้านนั่นแหละ บ่แม่นของผู้ใด บัดที่ซ้ำก็แม่นของสังขารเฮาก็ดี เอาหยังก็บ่ได้ดอก ของสังขาร ให้เฮามาพิจารณาอันน่ะ คันผู้ใดมาพิจารณาอันนี้ได้บุญหลาย ได้บุญหลาย ได้บุญหลายอีหยังน่ะ ใจเฮาจะบ่ได้สงสัย ใจเฮาจะบ่ได้ทุกข์ บ่ได้ยาก บ่ได้ลำบาก เฮ ฮาสิบ่ได้ฮ้อง บ่ได้ไห้ บ่ได้โศก ปริเทวนานำการเกิดมา บ่ได้ยึด บ่ได้หมาย อุปาทานความยึดมั่นถือมั่นมันก็บ่มี แม่นเฮาอยู่ในบ้านในเมืองกันได้ฟังธรรมะธัมโมจังซี่แล้วก็สบาย บ่เป็นหยังเลยล่ะ บ่เบียดเบียนกัน บ่พยาบาทกัน บ่อิจฉากัน มีผัวมีเมียอยู่ครอบครัวอันเดียวกันก็เว้าถืกกันสบาย บ่เถียงกันฟ้องๆ แป้งๆ บ่ผิดบ่เถียงกัน นั่น ถ้าความเห็นเฮามันถูกต้อง สิว่าบ่มีโทษบ่แม่นเด้ โทษเฮารู้จักเจ้าของนี่ มาอยู่กับสังขารเขานี่ โทษนี่โทษหลาย หลายกว่าลักงัวลักควาย หลายกว่าโทษประหารชีวิตมนุษย์ทั้งหลาย หลายกว่าโทษทุกสิ่งทุกอย่างนะ สมกับพระพุทธเจ้าเพิ่นบอกว่า ภิกษุทั้งหลาย เพิ่นว่า ตถาคตหาบ่ได้เลย เพิ่นว่า พิจารณาเบิ่งแล้ว หาเบิ่งแล้ว โทษทั้งหลายทั้งปวงน่ะ ความเห็นผิดนี่แหละ โทษหลายกว่าหมู่ เพิ่นว่า ความเห็นผิดนี่ คันผู้หนึ่งเห็นผิดแล้วโลด เว้าก็ผิด ทำก็ผิด มีแต่แนวผิด ผิดไปหมด คนเห็นผิด เฮ็ดหยังก็ได้ ฆ่าไก่ก็ได้ ฆ่าหมูก็ได้ ฆ่างัว ฆ่าควายก็ได้ ฆ่ากู ฆ่าคนก็ได้ ฆ่าลูก ฆ่าเมียก็ได้ ฆ่าอิหยังได้หมด คันมันเฮ็ดผิดเนี่ย พระพุทธเจ้าเพิ่นเรียกว่า โอ้ย โทษทั้งหลายทั้งปวงในโลกนี่ เพิ่นว่า บ่มีหยังมันสิมีโทษร้ายแรงเนี่ย กว่าความผิดไปบ่มี ความเห็นผิดนี่มีโทษหลายกว่าหมู่ ความเห็นผิดนะ ใจเฮาเห็นผิดนี่ เพิ่นว่า คันว่าต้องเกตมันทำความเห็นนี่มันถูก คือบางคน คือศีลนี่ คือสมาธินี่ คือปัญญานี่ บ่ได้เบียดเบียนผู้ใด แล้วเพิ่นก็ค้นไปอีก พระพุทธเจ้า คุณงามความดีทั้งหลาย เพิ่นว่า ประโยชน์ทั้งหลายก็ดี เพิ่นว่า บ่มีหยังมันสิมีประโยชน์หลายกว่าความเห็นถูก ความเห็นถูกนี่มีราคาหลาย แล้วก็มีประโยชน์หลายที่สุด ความดีความงามประโยชน์อย่างอื่นที่สิหลายกว่านี้บ่มี ความเห็นถูกนี่ ความเห็นถูกนี่ดีกว่าเขา เลิศกว่าเขา ประเสริฐกว่าเขานะ ฉะนั้น องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาเพิ่นจะให้มวลสัตว์ทั้งหลาย หมู่สัตว์ทั้งหลายให้พากันหาประโยชน์ ประโยชน์ในปัจจุบัน คือภพ ประโยชน์ภพนี้ ประโยชน์ภพหน้า ประโยชน์อย่างยอด ประโยชน์ภพนี้คือหยัง ประโยชน์ภพนี้คือเป็นผู้ขยันหมั่นเพียร แล้วเกิดเป็นคนมาจะอยู่ด้วยอาหาร แนวอยู่แนวกิน สร้างอยู่สร้างกิน ให้ขยันหมั่นเพียรในทางที่ชอบ ให้ได้อยู่ได้กิน ประโยชน์ในภพนี้ เลี้ยงลูกเลี้ยงหลาน อย่าไปลักไปซกกัน อย่าไปฆ่าไปตายกัน อย่าไปเบียดไปเบียนกัน ให้หาประโยชน์ในปัจจุบันในทางบริสุทธิ์ อยู่ก็เป็นประโยชน์ บ่เดือดร้อน ทั้งหมู่ทั้งเพื่อนทั้งฝูงทั้งเฮาบ่เดือดร้อนนะ ประโยชน์ในภพนี้ ประโยชน์ตน ประโยชน์ภพนี้ ประโยชน์ภพหน้า เฮ็ดจั่งใดนี่นะ คันตั้งเนื้อตั้งตัวได้อยู่ได้กินแล้ว หาประโยชน์ในภพหน้า ประโยชน์ในภพหน้ามันละเอียดกว่าประโยชน์ในภพนี้แล้ว ประโยชน์ในภพนี้คือหยัง ผู้ที่เฮ็ดนาก็เรียนเฮ็ดนา แสวงหานา ผู้ที่เฮ็ดไร่ก็คือเรียนเฮ็ดไร่ แสวงหาไร่ ผู้ที่ค้าที่ขายก็แสวงหาซื้อหาขาย ผู้ที่เฮ็ดหยังก็แสวงหาแต่ประโยชน์ในภพนี้ คันหาได้อยู่ได้กินแล้วบาดนี้ นั่นเป็นประโยชน์ในภพนี้ ต่อไปล่ะเป็นจั่งใดบาดนี้ เอาประโยชน์ในภพหน้า ประโยชน์ในภพหน้าคือหยังบาดนี้ หาขิง หาธรรมใส่เจ้าของ ประโยชน์ในภพนี้คือหยังนี่ มีไร่ก็ได้เฮ็ดไร่กิน มีนาก็ได้เฮ็ดนากิน มีสิ่งมีของก็ได้ซื้อได้ขายกิน มีการงานหยังก็ได้อยู่ได้กินอย่างอาชีพ นี่ประโยชน์อยู่ในภพนี้ แต่ว่าหมู่นี้มันเอาไปนำบ่ได้บาดนี้ นาก็ถิ่มอยู่หั่น เห็นอยู่ตัวบ้านไอ้หยังกะเราน่ะ คนมีนางามๆ ตายไปแล้วเอานาไปนำบ่ แน่ นี่ประโยชน์ในภพนี้ มันอยู่ในภพนี้ อยู่นี่ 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 เอาไปนำบ่ได้ ประโยชน์ในภพนี้ มีนาก็เฮ็ดกินอยู่นี่ มีไร่เฮ็ดกินอยู่นี่ มีบ้านหลังใหญ่เฮ็ดกินอยู่นี่ มีหยังก็เฮ็ดกินอยู่นี่แหละ นี่คือประโยชน์ในภพนี้พอสมควร พอได้อยู่ได้กินแล้ว เดี๋ยวหาประโยชน์คือภพหน้า ในภพหน้าบัดคือความดี ดีกว่านี้บาดนี้ คือใจ แสวงหาทาน แสวงหาศีล แสวงหาสมาธิ แสวงหาคุณงามความดีที่เด่นดวงเรียกว่าบุญ บุญนี่บาดนี้ มันอยู่ใจของเจ้าของน่ะ มันบ่คือประโยชน์ในภพเดี๋ยวนี้ ประโยชน์ในภพหน้าน่ะ ประโยชน์ในภพนี้มันเป็นวัตถุ มันเป็นงัว เป็นควาย เป็นไฮ่ เป็นนา เป็นบ้าน เป็นเฮือน มันก็อยู่นี่ มันแบกไปบ่ได้ ใช้ประโยชน์อยู่ในปัจจุบันนี้ ในภพนี้ ในมีชีวิตนี่ คันจะไปภพหน้าบัดนี้เอาไปบ่ได้ จะต้องมาทำใจของเราเนี่ย ใจของเรา ซึ่งมันบ่มีตัว บ่มีตนน่ะ บ่เป็นวัตถุน่ะ คือบุญ คือกุศล เอาไปนำได้บาด คือความดีของมันอยู่ในใจของเจ้าของ สร้างความดีได้คือใจ เอาไปนำได้ คือศีล คือธรรม คือคุณงามความดี ความดีกับความชั่ว คือบาปกับบุญ เอาไปนำได้ คันแม่นคนเฮาน่ะมาสร้างศีลห้า ศีลแปดขึ้น ให้มันมีศีลมีธรรมขึ้น เนี่ย ให้มันดีกาย ดีวาจา ดีใจ สร้างความดี คันเฮาตายไปบาดนี้ ผลประโยชน์ได้ภพนี้ก็เอาไว้นี่แหละ ไฮ่นาสาโทก็เอาไว้นี้ ประโยชน์ได้ภพหน้าก็คือ บาปกับบุญของเฮา อันบาปมันก็เป็นประโยชน์ ประโยชน์บ่ดี บุญก็เป็นประโยชน์ ประโยชน์ในทางที่ดี เรียกว่ากุศลหรืออกุศลนั่นเองล่ะ อันนี้เอาไปนำ เอาไปในใจ ใจเก็บไป เนี่ย เก็บไป เก็บไปจั่งซั้น ทีนี้ คันเกิดมาบาดนี้ พวกนี้ไปเกิดมาอีก เกิดมาบาดนี้สิเห็นแต่ประโยชน์ในภพหน้า ประโยชน์ในภพหน้าบ่ได้เอาไปบาด บ่ได้เห็นหยัง มีแต่เนื้อแต่ตัวไปเท่านั้นตั๊ว บ่ได้จูงงัวจูงควาย บ่ได้หิ้วเป๋าสตางค์ไปนำใดแล้ว บ่มีหยังดอกเกิดมา ถิ่มขอรออยู่น่ะ นอนเปือกเลือดอยู่น่ะ เห็นบ่ เคยเห็นบ่ คนน้อย ได้หยังมาแหน่ เสื้อบ่มี ส่งบ่มีเนี่ย ประโยชน์ในภพนั้นเบิดอะ อย่าประโยชน์ในภพหน้าคือใจของเขาน่ะมีอยู่ อยู่ทางในใจเนี่ย ในพามาเกิด การเกิดขึ้นมาแล้วความดี ความฉลาด บาปบุญมันอยู่ในใจของเด็กน้อยน่ะ เนี่ย มันอยู่ในหั่น อันนั้นมันพามันมา ฉะนั้นคันเกิดซะใหญ่ซะโตบ่ล่ะ ลางคนก็บ่มีปัญญา ลางคนก็มีปัญญาน้อย ลางคนก็มีปัญญาหลาย ลางคนก็โง่ ลางคนก็ฉลาด ลางคนก็คิดผิด ลางคนก็คิดถูก คิดดี คิดชั่วต่างกัน เกิดขึ้นมามีลักษณะบ่คือกันบาดทางด้านจิตใจ บางคนมีปัญญา บางคนโง่ บางคนสอนง่าย บางคนสอนยาก นั่น บางคนมีความสุข บางคนมีความสุขเกิดขึ้นมา นะ เกิดขึ้นมาจั่งซั้น มันเป็นจั่งซั้น ทีนี้ก็ในตาของเรา บางคนเกิดมา บางคนก็หูขาด บางคนก็มือขาด บางคนก็ตาบอด บางคนก็ขาหัก บางคนก็เป็นโรคหลาย บางคนก็โรคน้อย หมู่นี้ นี่แต่บาปกับบุญนั่นล่ะ หมู่นี้มันมีมา แสดงมา พวกนี้ต่างๆ กัน เนี่ย โลภหลาย โกรธหลาย หลงหลาย ล้วนแต่ลักษณะจิตใจที่เป็นบุญกุศล นั่น เพิ่นจะว่าให้หาเอาเรื่องภพหน้า ประโยชน์ภพนี้ ประโยชน์ภพหน้า หาให้มันได้ เพิ่นว่าหา ประโยชน์อย่างยอดคือพระนิพพาน ประโยชน์ของพระนิพพาน บ่ได้เวียนภพนี้ บ่ได้เวียนภพหน้า บ่ได้มีภพ ประโยชน์นี่อันปราศจากภพบาดนี้ บ่ได้มาเวียนเกิด เวียนแก่ เวียนตาย เวียนสุข เวียนทุกข์ เวียนลำบากตรากตรำอยู่นี่อีก นั่น ปรมัตถประโยชน์ แต่ว่าเพิ่นเอาไว้หั่นซะก่อน หมู่นั้น ว่าประโยชน์ภพนี้ แต่ประโยชน์ภพหน้า คือมาสร้างศีลสร้างธรรมขึ้นมานี่ให้มันเป็น ให้หาประโยชน์ คนจะต้องหาประโยชน์จาก ถ้าความคิดถูกแล้ว ถ้าความคิดชอบแล้ว ก็จะมีประโยชน์หลาย สร้างประโยชน์ในภพนี้ด้วย สร้างประโยชน์ในภพหน้าด้วย ได้ประโยชน์ภพนี้ ประโยชน์ภพหน้าแล้ว ประโยชน์อย่างยอดคือพระนิพพาน มันก็ได้ ไปได้ เฮ็ดได้ สีเลนะ สุคะติง ยันติ เนี่ย สีเลนะ โภคสัมปทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย นะ ผู้ใดมีศีลเนี่ยมีความสุข นะ มีความสุข สุขอีหยัง สุขเพราะบ่มีโทษ ใจบ่มีโทษ ใจบ่เบียดเบียน แม่ป้าน้าสาว ใจบ่อิจฉา ใจบ่พยาบาท ใจมีเมตตากรุณามุทิตา บ่เบียดเบียนสัตว์ บ่เบียดเบียนบุคคล บ่ดูถูกคนจน บ่อิจฉาคนรวย นี่มองไปข้างหน้า ข้างหลัง ข้างซ้าย ข้างขวา คือพ่อเฮา แม่เฮา ลูกเฮา หลานเฮา นั่น คันใจมันเป็นธรรมะน่ะ วิจัสสะ เป็นสุขบ้าน บ้านนั่น คันพากันคิดจั่งซั้น พากันมีธรรมจั่งซั้น เลยสำบายเบิดบ้าน เฮ็ดหลายก็สำบายหลาย มีหลายก็สำบายหลาย มีน้อยก็สำบายน้อย นั่น ท่านเนี่ย สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปทา บ่ต้องเดือดร้อน กระวนกระวาย แต่เฮานั่น มีน้อยก็มีราคา มีหลายก็มีราคา มีหลายก็บ่เดือดร้อน มีน้อยก็บ่เดือดร้อน พออยู่พอกิน พอใช้พอสอย อย่าพิจารณาไป รู้จักตระกูลของเฮาส่ำใด ความรู้เฮาส่ำใด วิชาเฮาส่ำใด ฐานะเฮาส่ำใด กินอยู่ส่ำใด นอนอยู่ส่ำใด ต้องรู้จักตนแหน่หมู่นี้ เอาส่ำมันมี เอาส่ำมันได้ เอาส่ำมันเป็น สันตุฏฐี จะ ตถา ยินดีในของที่มีอยู่ เฮาก็สบาย นั่น นี่เรียกว่าสีเลนะ โภคะสัมปทา เอา ตาตาขาดเฮ็ดนา แต่เฮ็ดกินไป ตาตาเคยเฮ็ดไร่ก็เฮ็ดไป ตาตาเคยขายก็เฮ็ดไป แล้วแต่มันถูกจริตของเจ้าของ โภคะสัมปทา มีโภคะสมบัติ สมบัติภายนอกก็สำบาย ได้อยู่ได้กิน สมบัติภายในก็ดี ตาก็ดี หูก็ดี จักขุสมบัติ โสตสมบัติ ฆานะสมบัติ ชิวหาสมบัติ กายสมบัติ มโนสมบัติ บ่พิกลพิการ มีตาก็บ่พิการ มีหูก็บ่พิการ มีจมูกก็บ่พิการ มีกายก็บ่พิการ มีใจซะบ่ ก็บ่พิการ นะ บ่ใบ้ว่า เสียจริตผิดมนุษย์ทั้งหลายทั้งปวง ชื่อว่าโภคสัมปทา สมบูรณ์ นั่น เรียกว่าสีเลนะ สุคะติง ยันติ สีเลนะ โภคสัมปทา ถ้าสิ่งทั้งหลายเหล่านี้ประโยชน์ในภพนี้ในภพหน้า แต่มันสมบูรณ์ นะ หาประโยชน์ที่ปราศจากภพ ออกจากภพ ออกจากความเกิด ออกจากความแก่ ออกจากความเจ็บ ออกจากความตาย นี่คือว่าที่จะละถอนสิ่งที่เฮาฮัก สิ่งที่เฮาซัง สิ่งที่เฮาเห็นว่าเป็นตัวเรา เป็นตนเรา เป็นเขา ทั้งหลายเหล่านี้ออก นะ บ่อุปาทานหมั่นหมายในสิ่งทั้งหลายเหล่านี้ ในรูปในนามเหล่านี้ นี่ควรศึกษาข้อวัตรปฏิบัติ ท่านจึงบอกว่า ความชั่วทั้งหลายนั้น มันสิมาก มันสิยิ่งกว่าความเห็นผิดไปแล้ว ผู้นี้ในโลกอันนี้ พระพุทธเจ้าเพิ่นสอน คุณงามความดีทั้งหลาย ประโยชน์ทั้งหลาย มันสิมากกว่าความเห็นถูกไปแล้วบ่มี นะ ฉะนั้นพระพุทธเจ้าตรัสว่ามิจฉาทิฏฐิ สัมมาทิฏฐิ สัมมาทิฏฐิคือมรรค สัมมาทิฏฐิ สัมมาสังกัปโป สัมมากัมมันโต สัมมาวายาโม สัมมาสติ สัมมาสมาธิ ที่เรียกว่ามรรคแปดประการ เขาเรียกว่ามรรค ศีล สมาธิ ปัญญา ถ้ามีประโยชน์หลาย มีประโยชน์มาก เข้าถึงพระนิพพานได้ ทั้งตัวแต่เฮา อย่าสิไปเฉย อย่าได้ว่าตัวบ่มีโทษ บ่แม่น มันมีอยู่ได๋ ก่อนเบิ่ง ก่อนเบิ่งสิทำเฉยไว้ คืนหน้าบ่มีมั่ง บ่เป็นเด้ บ่แม่นเด้ เบิ่งซะก่อนเด้อหั่น เบิ่งให้มันดี ของทางนอก ของทางเฮา ของในมาฮอดเฮานี่ บ่ว่าจะไฮ่นาตาตัวไฮ่ มีอยู่ดอกหมู่นั้น มันมีหลายไฮ่ที่นามันก็ไว้ มีน้อย ที่มีก็มีไว้ บ่ได้มีหั่นละ อย่าให้มีไว้ในเฮา มีไว้บ่ได้มีให้ นะ เฮามีหยังก็สิถิ่มเบิดนะ ฮู้น่ะ สิละเบิด จั่งซั้น คือของโลก มันสมบัติของโลก มันเอาไปบ่ได้ มันเป็นประโยชน์พวกนี้ ประโยชน์พวกหน้าคือศีล คือสมาธิ คือปัญญา ในทางที่มันดีได้ หลักการจั่งซั้น เพื่อหาสร้างบุญสร้างกุศล เดี๋ยวสิไปคิดต่อว่า เฮ็ดบุญน่ะ เฮ็ดบุญมันได้บุญหลายนะ บุญนั่นคือการละ มันจะมีบุญหลาย คำว่าบุญ บุญที่เฮ็ดเอาบุญ เฮ็ดเอาบุญ เอาบุญนี่มันก็ยังทุกข์อยู่ตั๊ว เฮ็ดเพื่อความสละมันจั่งแม่น เฮ็ดบุญน่ะเฮ็ดเพื่อละกิเลส ละตัณหา เพื่อขูดเอากิเลสตัณหาออกจากใจของเฮา นั่น มันโลภหลาย มันโกรธหลาย มันหลงหลาย มันทำกิเลสทั้งหลายนี่ขูดเอากิเลสออกจากใจของเจ้าของ ทานข้าวเม็ด หัดปัสเกตอินกระต่าง เพื่อขูดเอากิเลส เพื่อละกิเลส เพื่อละตัณหา เพราะกิเลสนี่ดา คันมันเกิดขึ้นมาแล้ว ใจเฮามันเศร้าหมอง มีโลภขึ้นมา มีโกรธขึ้นมา มันก็ใจเศร้าหมอง คำว่าใจเศร้าหมองนี่ก็คือบาป คือกิเลส กิเลสเนี่ยพาให้เกิดบาป นี่นะ กิเลสให้เกิดบาป ตัณหาพาให้อยาก นะ อยากแต่มันเป็นกิเลส เป็นทุกข์ขึ้นมา หมู่แล้วอย่าเชื่อหมุนเวียนเปลี่ยนแปลงอยู่นี่ เพิ่นว่าให้ขูดให้เกามัน เฮานี่หนักหลายอยู่ นั่น คิดนำลูก คิดนำเมีย คิดนำไฮ่นำนา คิดนำทุกสิ่งทุกอย่างหั่นล่ะ นั่นเพิ่นว่าพอปล่อยก็ปล่อย พอละก็ละ พอวางก็วาง เฮาอย่าสิมัวสิเมาหลาย คำว่าให้ละ ให้วาง ให้ปล่อย ให้ถิ่มน่ะ ก็บ่แม่นจะเอาไปถิ่ม บ่แม่นน้ำมูลน้ำชีดอก เอาไว้ของเก่ามันหั่นล่ะ ให้แยกไว้แหน่ ของกู อย่าว่าของกูคักหลาย ของมึง ของมึงคักหลาย ว่าตัวว่าตนก็อย่าว่าตัวว่าตนแฮงหลาย เบิ่งคักๆ เบิ่งดีๆ แล้วมันสิหลงเลย มันสิหลงของเพิ่นว่าเป็นของตัวเลย ส่ำผู้เฒ่าเพิ่นเลี้ยงควายหั่นแหละ ตาลายตาฟาง จักควายเพิ่น เพิ่นตัวไปเลี้ยงควายเพิ่นเบิดมื้อเบิดเว็น บัดมาฮอดบ้านก็ไล่ควายเพิ่นก็มาพร้อม เอาผูกเขาในเฮือนน่ะ ใต้ถุนน่ะ ซะสบาย ว่าแต่ควายตัวอยู่ นี่บ่ดีเอาทอหญ้าให้กินนี่ตามบ่เถียงเนี่ย จะควายตัวอยู่ไสดอก เอาควายเพิ่นมาเลี้ยงมาไว้ บัดหาควายเขาเสียน่ะ เขาสิมาถามหาดอกหมด เห็นควายก็ว่ามันใหญ่ เขาสิว่าล่ะ บ่ใหญ่ เขาสิว่าล่ะ บ่เห็นได้ เพราะว่าของคนบ่รู้จักเนาะ เจ้าเป็นหยังเจ้าควายก็มาผูกไว้ใต้ถุนนี่ เขาสิว่า เฮ็ดไง เขาสิว่า เดี๋ยวไปเถียงเขาอีก ห่วย บ่ให้เขาก็สิจับผู้ใดของควายเขาหั่นแหละ ตัวหลงนี่ มันสิส่ำนั่นได้ ส่ำของควายเขาไล่ ไล่ควายเขามากัดปอกเขาของนี่ เดี๋ยวก็เกี่ยวหญ้ากินพร้อมมันได้ ปานนั้นเขาว่าเอาเดี๋ยวที่นี่อำนาจเด้อ ใส่ผ้าหญ้าไปเด้อ หญ้าไปว่าท่อนึงต้องท่อ ก็สิว่าเลยบ่ เดี๋ยวเป็นปากเกี่ยวให้ควายเขากินเว้ย แต่ว่าแต่เฮาแต่โกอยู่ แต่ความเป็นจริงมันบ่มีเฮาอย่างนี้ สังขาร สังขาร อันนี้บ่ได้แยก บ่ได้แยะ บ่ได้สังเกต บ่ได้พิจารณา มันบ่รู้จักเลย มันจะฟังหูของกูอยู่จั่งซั้นแหละ นั่น คันฮู้จักว่าของกู ของกูหลาย มันก็บ่อันนั้นแหล้ว เฒ่ามาแล้วก็ห่วงแต่ลูกนำหลาน นำสิ่งนำของ บ่เซาละบาปจักเทื่อแหละ บ่ละบาปบ่เป็นดอก หากินอยู่ หาสากัดตัดชีวิตจนเฒ่าจนแก่พุ้น บ่ละบาปจักเทื่อหั่น ไอ้ว่าละบาปจักเทื่อมันไปนำตัวเดียว บาปเกี่ยวกันเลยเนี่ย นะ เพิ่นว่า ให้พอสมควรนี่แหละครับ เพิ่นว่า เอาไว้ เพราะว่าต้องทำ เพิ่นว่าบ่เฒ่าก็ได้อยู่ดอก ผู้มันยากหลาย เพิ่นว่าให้ละแหน่ เบื้องต้นละบ่ได้ ก็เบื้องท่ามกลางมันก็พากันละแหน่ ท่ามกลางละบ่ได้ เบื้องปลายมันอายุ 50 60 70 ก็ละแหน่ เพิ่นว่าจั่งซั้นดอกครับ อันนั้นจั่งซั้นดอก ให้ละจั่งซั้น แบบแม่นหยังเพิ่นจั่งให้ละ ให้วางตั้งแต่ไกลแหน่ เพิ่นว่า มันสิหนักโพด เซาแบกแหน่ เซาหามแหน่ แบกว่าของกู ของมึง แบกว่าของข้อย ของเจ้า แล้วผลที่สุดแล้วก็บ่ได้อิหยังดอก พวกนี้ก็ดี หั้นได้แนวเฮาผิดอะ เนี่ยก็เพิ่นบอกเพิ่นว่าสิ เฮาบ่ฮู้จัก นะ เบิ่งแบบเพิ่นผู้น้อยผู้หนุ่มเพิ่นพากันมารักษาศีลรักษาธรรมเนี่ย เพิ่นตื่นก่อนเฮา เพิ่นฮู้เมื่อก่อนเฮา เพิ่นตื่นก่อนเฮา แล้วคือวัดป่าโป่งนี่ มีน้อยก็มี หนุ่มก็มี ผู้บ่าวก็มี ผู้สาวก็มี ผู้เฒ่าก็มี กลางคนก็มี เขาจะพากันตื่น แต่ดอกคือปอบสิตื่นสิเจริญก็บ่ฮู้จักแหละ หมู่นี้ก็ดี ก็บอกให้กำตื่นดอก กันตื่นแล้วก็แล้วดอก เด้อ บัดเจียบพันเอาบักพร้าวไปขายสวน เขาเจ้าก็บ่เว้าดอก มันเป็นจั่งซั้น ให้พากันภาวนา พิจารณา ถอนแล้วก็ แม่นไผสิเฮ็ดให้เฮาบ่ ลูกเฮ็ดให้เฮาบ่ เมียเฮ็ดให้เฮาบ่ พี่น้องเฮ็ดให้เฮาบ่ บ่นี่ เฮ็ดให้บ่ได้เด้ คือกันกับตอนอยู่กลางนาเฮานี่ยืนเลย คันเฮาบ่ไปซาว ไผสิซาวให้เฮา ไผก็ซาวนาขายน้ำมันตั๊ว คันเฮาบ่เฮ็ด มันก็เป็นป่าอยู่หั่นแหละ โอ้ย จริงสิ มียามใดเฮ็ด ยามใดเฮ็ดสิครับ ความชั่วของเฮาทั้งหลาย บาปเฮาทั้งหลาย คันเฮาบ่เซาเอง ยังบ่ได้เฮ็ดให้เฮาเซา ไผสิมาบอกเฮาเซา ไผสิมาเซาให้เฮา คือเฮากินข้าว คันเฮาบ่กิน มีไผสิมากินให้เฮา ผู้อื่นกินก็อิ่มตัวได้เลยฮะ คันเฮาอยากอิ่ม เฮาก็กินเองของเฮาตั๊ว ไล่มันก็ว่าจั่งซั้นล่ะ สีหน้าจั่งซั้น เด้อ ก็เลยแต่ตัวบ่มีทุกข์บ่มีโทษ มันบ่แม่นได๋ มันบ่ทันตาแม่นซั่น บัดถ้าเขามาถามว่าเพิ่นสิตีกับเขาได้ มันตัดสังขารเด้ ของยืมเขามาใช้ มื้อใดบ่เขาสิมาเอาดอก นะ ผมนั่นอยู่หัวน่ะ มันนับมื้องอกไปหมดตับแล้ว หูมันน่ะ ถ้าเขามาเอาจั่งใด เดี๋ยวนี้มันก็ดีดอก ต่อไปมันหนวกเอง ตาพุ่นน่ะ เดี๋ยวนี้มันดีดอก ต่อไปมันสิว่าสิฟังก็ได้ตั๊ว ของเขา เสียบอยู่ปากเขาบ่นั่น มีอยู่กี่ร้อนบ่นั่น ก็ของเขา เขาเอาบ่ได้ก็ให้เขา ของเขา เขาบ่มีอำนาจอิหยัง จักก่อนถอน ขอไว้จักก่อนถอน ว่าซั่น จักก่อนถอน ว่านี่ จักก่อนถอน บ่แม่นเด้ ขอบ่ได้ ไป ถ้าว่าไปกลางคืนก็ไป ของเขาสิเอาไป เขาว่าเขามาใช้ สิว่าจั่งใด แม่นหยังมาตั้งกันนับมื้อแห้งมื้อเหี่ยวไป จั่งซั้นแล้วก็คืนไปหาสังขารเด้อ ของเขา อันฮู้เมื่อว่าสังขารแน่ ว่าแต่ของโต ของโตมันบ่ได้พิจารณาเลยเฮา ว่าแต่ของกูเอาไว้หั่นเด้ ว่าซั่น ความเป็นจริงเนี่ย เขาบ่ได้ลักหนีแต่เรื่องหมู่จัก ว่าแต่ของโต ของโต บ่ได้ไปถ้าไปเปิดเบิ่งนี่ แกยังไม่ได้รับคนนี้แต่ อันนี้คือกันเนี่ย ว่าแต่ของกู ของกูอยู่หั่น ว่ากูเบิ่งบ่ล่ะ เขากินจับเฮาไปบุญครับ ผมนั่นงอกละ เห็นบ่ เขากินหนีแล้ว เขาเตรียมตัวกินหนีซะก่อน นะ หนังน่ะมันแทงมันเหี่ยวก่อน เขาเตรียมตัวกินหนีแล้วตั๊ว เดี๋ยวน่ะมันโยกมันฟ้อน เขาเตรียมตัวกินหนีหมดแล้วตั๊ว ไผต้องกินหนีบ่ได้หายอ่ะ ตัวที่เขาเหงาๆ อยู่หั่นอยู่ ไปทางไหนต้องเขาบ่ น่ะ เขาเห็นแต่เขารู้จักแต่เขาเตือนเทวทูต ผู้ตาผู้ตรงข่าวเทวทูต ความแก่ ความเจ็บ ความตายเนี่ย พระพุทธเจ้าบ่เห็นตั๊ว เห็นเด็กน้อย เกิดใหม่ๆ เห็นผู้เฒ่า นี่เป็นคนเกิด แล้วคนแก่ แล้วเห็นคนเจ็บ เห็นคนตาย แล้วเห็นสมณะ น่ะ เขาเห็นจั่งซั้น เห็นแบบชาติทุกข์ ชราที่ทุกข์ พยาธิทุกข์ มรณะทุกข์ เนี่ย ก็เห็นจ้ะ เห็นความเกิด ความแก่ ความเจ็บ ความตาย ตั๊ว คนนอก คนเห็นเทวทูต เทวทูตนี่อยู่นำเฮานี่ เพิ่นเห็น มันของมันบ่เที่ยง เพิ่นส่งข่าวแล้ว เทวทูตเพิ่นบอกว่า ให้ได้คาถาเทวทูต ให้อ่าน ให้เบิ่ง เพิ่นว่า เบิ่งอีหยัง เบิ่งของมันบ่เที่ยงของเฮาเนี่ย นี่เพิ่นลำแล้วมันก็ออก ออกแล้วมันสิโดนไป สิว่าจั่งใด นี่มันสิเปลี่ยนไปเบิดจั่งซั้นตั๊ว อีพันก็อยู่ก็ถอน อีหยังก็แห้งก็ยาว จั่งซั้นแหล้วนะ แต่ก่อนๆ มาเฮาก็เป็นเด็กน้อย ความเกิด ต่อมาเฮาก็แก่ ต่อมาเฮาก็เป็นคนเจ็บ เนี่ย ต่อมาก็สิเป็นคนตาย เนี่ย มันสิเป็นแต่เทวทูต โอ้ สมศักดิ์ทุกข์เอ ชาติทุกข์เอ พยาธิทุกข์เอ มรณะทุกข์นะ มันมีกับเฮานี่ เขาบ่ได้พากันเบิ่ง คันถ้าเบิ่งเฮาก็สิสลดสังเวช แต่โอ้ โดยมันบ่เที่ยงเนาะ เฮานี่นะ ความโลภโมโทสันมากก็สิน้อยลง หนักมันก็สิเบาลง ว่าซั่นตั๊ว มืดมันก็สิสว่าง คันเฮาพากันพิจารณา แล้วบ่มันหาเข้าวัดเข้าวา ฟังเทศน์ฟังธรรม นำครูบาอาจารย์ ผู้เสี่ยมสอนให้ถูกหนทางนั่นตะ มันก็บ่ได้แหละหมู่นี้ เกิดมาในภพหลายชาติก็เกิดจั่งซั้นแหละ เกิดหลายปีซื่อๆ ได้หลายเดือนซื่อๆ ใหญ่พอกินข้าว เฒ่าพอเกิดหลายปี เป็นจั่งว่าซั่นบ่ เจ้าจั่งซั่นบ่ นั่น ใหญ่พอกินข้าวเด้อ พอเฒ่าพอเกิดหลายปีแล้วว่า หาความดีความรู้อิหยังก็บ่มีหั่นน่ะ เนี่ย ใหญ่มีแต่หมูหรอก คันสิใหญ่เว้ย พอ เกิดโดนซื่อๆ ก็บ่ดีเด้ เกิดโดนบ่เฮ็ดดี สู้เขาเกิด 17 18 ปี 20 ปีบ่ได้เด้ครับ มันต้อง 70 ปี 80 ปีก็บ่เป็นประโยชน์แล้ว ของตัวใหญ่ ใหญ่ที่เป็นใหญ่มีราคา ที่ว่าจะไหน บ่เป็นประโยชน์ตัวปอบ มันเป็นงานใหญ่สิดีบ่ บ่แม่นเด้ นี่บ่ดีแต่ดีได้ง่ายๆ เด้อ หมู่นี้ ว่าเกิดมาจน ว่าเกิดมาจน ลางคนว่าเกิดมาโดนๆ บุญหลายก็ว่า ห่วย เกิดโดนบ่ต่างบุญมันก็บ่ได้บุญได้ ยังได้บาปหลายแล้ว เกิดบ่ได้ ฆ่าสัตว์หลาย บ่ได้เซาจักเทื่อนี่ มันยังทำกรรมหลาย มันแฮ่งบาปหลายตั๊ว ลางคนว่าอายุยืนได้บุญหลาย หลายอยู่ ก็เฮ็ดให้มันหลายเป็น เฮ็ดให้บาปหลายก็แฮ่งหลายแล้ว บุญสิว่าจั่งใด คนมีบุญก็อยู่ไปหลายก็แฮ่งเฮ็ดบุญโลดแล้ว นี่ ได้เฮ็ดหลายแล้ว คนผู้ใจบุญกับคนผู้คิดถืก นั่น คันคนเป็นตอบแล้ว มีมรรคแล้ว อยู่หลายๆ ก็ได้สร้างคุณงามความดีหลายแล้ว แต่คนมีสันทิฏฐิ บ่มีปัญญาก็อยู่ไปหลายก็แฮ่งเฮ็ดหลายแล้ว บุญ เฮ็ดหลายทุกคนเลยท่า แฮ่งได้ทำกรรมหลาย คนโง่ก็แฮ่งโง่หลาย ก็เกิดโดน คนฉลาดทั้งฉลาดหลาย มันต่างกันเหมือนกันเลยนะ ดีคือกัน ดีอยู่ มันดีไปคนละทาง ดีบ่โกง ดีบ่แน่ ดีบ่นอน ว่าซั่นแหละ มันเป็นจั่งซั้นล่ะ ข้อสำคัญมันเป็นจั่งซั้นเฮา นาเฮาคือกันเนี่ย นาคันใหญ่ ทงใหญ่ซื่อๆ มันบ่งามเป็นจั่งใด๋พ่อเฮา อีหลีบ่ ต้นออก ต้นบ่ออกจั่งซั้น มันสิสู้นางามๆ เขาได้ไร่หนึ่งสองไร่บ่ ฟาดลงมาเป็นปั่นไปอยู่พุ้น ตัวแต่นาตัวละหลายแล้วแม่มันบ่งามดีจั่งใด๋ กินกุ้มปีก็สิบุกพอ ก็คิดว่าอ่างก็งามก็ดีอยู่กันบ่ แน่ นี่ว่าแต่นากว้าง นากว้างซั่นแหละ กว้างบ่งามมันก็ได้บ่หลายแหละ แต่นอกก็แค่ซ่าน ให้พิจารณา ดีหลายแล้วมื้อนี้ ได้มาฮอดติ นี่วิจิตรปัจจัยได้อยู่ก็ได้ มันดีเอาเองบ่แม่นเด้ แต่ตัวอายุเท่าไหร่เดี๋ยวนี้ 57 ตัวผู้นั้นนี่ แน่ เป็นจั่งใด๋เนี่ย แน่ มื้อตาย มื้อตายบ่รู้จัก มื้อเกิดรู้จักบ่ล่ะ แม่นบ่ แล้วมากินโลกอาตมาก็บ่ฮู้เกิด แน่ อันเดียว นี่เพิ่นหลงบ่จักดอกตัวก่อนเนี่ย เพิ่นเว้าให้ฟังมันบ่แม่นเจ้าของฮู้ดอกเว้ย ผู้อื่นฮู้บ่เว้าให้ฟังดอก คนเฮามันบ่ฮู้จักกันเลยว่ามื้อเกิดก็บ่ฮู้แล้ว มื้อตายก็บ่ฮู้ตั๊ว มื้อเกิดกันสิฮู้ก็พ่อกับแม่ดอก เว้าให้ฟังจักมันแม่นอยู่แม่นเจ้า แน่ มันบ่แม่นเฮาฮู้จักตัวดอก เพิ่นบอก ที่ฉันก็ไปจำผิดอยู่บ่จักดอก แน่ แต่เนี่ยมันบ่ได้ฮู้เลย เบื้องต้นเฮาก็บ่ฮู้ เบื้องปลายบ่ฮู้ บ่ได้ฮู้หยังเด้เฮาเนี่ย เพราะฉะนั้นวัฏสงสาร สังสาเร ทุกขัง สังสารา ทุกขัง ทุกข์ในสงสาร วัฏสงสาร ความเวียนว่ายตายเกิด เบื้องต้นเบื้องปลาย สังสาระ เพิ่นว่าคือสาใหญ่ๆ นี่ สาคือความรู้ ความโกรธ ความหลงหั่น บ่ฮู้จักทางขึ้น บ่ฮู้จักเบื้องต้น บ่ฮู้จักเบื้องปลาย จักสิไปไสเด้อเฮาเนี่ย เกิดมาเนี่ย มาแต่ไสบ่ฮู้จัก อยู่นี่อยู่นำหยัง ไปอีกจะไปตาย เกิดมื้อหยังวันหยังซั่นดอก บัดสิตายจั่งใด๋บัดนี้ มีคนหลงคักเว้ย ทางหน้าก็บ่ฮู้จัก ทางหลังก็บ่ฮู้จัก นั่นแหละพระพุทธเจ้าท่านจึงให้พิจารณาหา ฮู้จักหยังหมู่นี่ หลงเนี่ย เกิดมาหยังก็หลงจั่งซั่นแหล้ว บ่ได้เกิดประโยชน์ใด ให้พากันหา พากันพยายาม ว่ามันกินเหล้าอยู่บ่ล่ะ อยู่บ้านมันกินเหล้าอยู่บ่ล่ะ เนี่ย เฮ็ดจั่งใด๋เฮ็ด นี่เจ้า ปั้นมาปากก็ต้องปืน โอ้ย จังหวะนี้ซั่นแหม เซาเด้อบาดนี้เด้อ แน่ มันคือโดยตาแท้แล้ว บ่แม่นสิบ่อยากเซามัน นั่นแหละเซา แต่นี้ต่อไปหั่น ให้มันได้ประโยชน์ คันมาหาแล้ว คันมาหาพระให้ได้ประโยชน์ดีๆ หลายบัดนี้ นะ ผู้โตนรกย้อนเนี่ย ให้ได้ ให้มาให้มันได้ ให้มันได้ประโยชน์นี่ ประโยชน์ทบหน้า เหล้ามันเป็นของดีกว่าเหล้า ของมันสิเมาตั๊ว กินแล้วเว้าคือทิพย์ ว่าไปทั่วบ่ ลางคนขี้เหล้าหั้นได๋ นั่น ลำบ่คือบ่มีของเก่าเลย ที่เราพระแก่ก็โคน พระแก่ก็โคน พอออกกำปั่นตอก มันดุกว่าไป ตุกปุก แต่ยัดมันกัดแต่ออก ลำบ่คือบ่มีของเก่า หมาเห่าเป็นเจ็ดอยู่บ่คืนโลด บอก แต่หมอลำที่เราเอ้ย มันเป็นประโยชน์นะเพื่อน เจ้าเด้อบาดนี้เด้อ เป็นบ้าเด้ ยิ่งว่าพอ คนกินเหล้าเป็นบ้าตั๊ว ตามหลายเป็นบ้า เป็นถึงวันไหนเป็นบ้า เป็นเดี๋ยวนี้แหล้ว อยากรู้จักเอามากินบ่ได้ขวดสองขวดก็เลยเป็นบ้าเลยทีเดียว คันว่าคนกินเหล้าเป็นบ้า ผู้เฒ่าจะมีนั่นบ่ เจ้าเลย เอาแต่พูดเนี่ย พูดแต่เตี้ยนี่บ่ ฮะ เจ้า โอ้ย กินมาจักปีแล้ว โอ้ย แต่เจ้าหมู่เดียวกันเว้ย เขาส่วนโจรจ่างไปวันน่ะ นั่นเอง เอา ตัวนี้แหละเป็นส่วนหมู่ได้แต่ โอ้ย คันเอาผู้อื่นมาถามหมู่อีตานั่นเนี่ย ส่วนหมู่ต้องสิว่าคือกันเว้ย มาเอาบุญเอาในบุญ เด้อ เจ้าตัวบุญ วันนี้ต่อไป คนจะได้บุญบ่ยากต่อ อย่าว่าหาแต่เงินแต่ทองหลาย บ่ได้ บ่มี บ่ได้บุญหลาย บ่แม่น อันนี้แหละบุญนั่น ถ้าเบิ่ง ดีโลด บ่เป็นบ้า คันบ่เซา คันเซากินเหล้า ต้องเป็นบ้าแหละ อีหลายเดือนอยู่เนี่ย มันยังอีกว่าเนี่ยของอยู่หั่น อีนกเขาบ่อยู่เฮือน อีนกขุนข้าวบ่ อีหยังแน่ซั่นน่ะ ดีบ่ ยังอีก ผมว่า หาตัวอยู่ตัวเดียวเปิดไว้ งัวเนี่ย หมูนั่นนี่ ไก่หมู่นั่น หมูนี่แหละ รูปเดียว ป้ามีเต้าละป้านี่ ที่เต้าก็เปลือกกับบ่ใหญ่ก็มีบ่เอามาเลยที่น่ะ เดี๋ยวเปิ้นอยู่หาอีปะตูเจ้าว่าที่ นั่นน่ะดีหลาย เป็นบุญเด้อเด้อ เจ้าบาดเจ้าปาดนะ เจ้า เรากับเจ้าบาดนี่ ม่วนมันเข้า มันม่วนเข้า ม่วนเข้า เพิ่นว่า อัศจรรย์ใจแก่ เพิ่นว่า หางยาวๆ เพิ่นว่า กระต่ายหางแก่ๆ กระแตหางจ่อนๆ เซาบ่ม่วนนั่งกิน เพิ่นว่าตั๊ว ม่วนเท่าใดเฮา แก่ไปไหวอยู่หั่นบ่ มันสึกสิโทกหางนุ่มน้ำมาแล้ว เซาเด้อบาด อยู่ละบาดนี่ได้บุญอันหนึ่ง มาเอาบุญนี่ เซาแต่นี่ละนี่ มาเซาอยู่ อยู่เกาะอันนี้ เข้าใจบ่ ถ้าเซา เซาอยู่โหดแต่ท่านนี่ ครูบาอาจารย์อยู่เกาะอันนี้ ประดาอุทยานที่บุญ ผมว่ากันเด้อ คิดมันไว้นี่ ที่มันอยู่เกาะนี่ เลิกบาดนี่ นี่จะเป็นคนจริง จะเป็นคนธรรม ไผสิมาชวนได้ก็จ้าง ชวนไปเฮ็ดหยังก็บ่ไปดอก เรื่องมันบ่ดี หา ข้อยหาไปตรงโลกก็สิไปนำพ่อบ่บุนี่ หาเป็นตัวบ่น่ะ เจ้า หาโอกาสนานๆ ก็มาหาฟังเทศน์ฟังธรรม บ่ได้เข้าอกเข้าใจพุ้น หาความรู้ใส่เจ้าของ แสวงหาเอา มันบ่ได้ตาเฮาหรอก คันเข้าใจแล้ว มันอยู่นำเจ้าของหั่นแหละ หมู่นี่ ได้แต่นำเจ้าของหั่นแหล้ว โอ้ บ่แม่นดอก คันบ่พ้อเฮาสิเซาเหล้าบ่ได้อีกเด้ ฮะ ย้านบ่เซาง่ายอยู่ คันบ่พ้ออาตมานี่เนาะ ฟาดกันจนตายบ่จักบุญ นี่ละบุญละเลิศอันนี้ ขาดไปโกรธกันจังได๋บุนี่ โอ้ย โอ้ย หาเขาเนี่ย เดี๋ยววนบอกผู้เป็นไทยก็ดี นั่นแล้ว เอ็ดนี่เนาะ แล้ว แต่คันเขาบ่ให้ก็ถามเอา หา เป็นแล้ว ยาบาดนี่เลิก ก็เป็นบ้าแล้วบาดนี่ เลิก ตั้งใหม่ ฐานใหม่ ดีหลาย เฮาบ่มีหยังสิทาน เงินหมื่น เงินแสน เงินโกด เงินล้าน ละอันนี้ ทาน อย่าว่าเฮาทานเหล้า สละเหล้า สละต้มชั่ว พระพุทธเจ้าห้าม เข้าใจบ่หั่นนี่เด้อ ข้าแต่ของดีบ่ยากผู้เฒ่านี่ ข้าจะได้ยินมาคือนกเจ้า ข้าสิบ่ได้บินเฉยเฉิดหนี กันว่าแต่เก่าเพิ่นเด้อเนาะ ข้าสิบ่ได้